สวยๆ งามๆ เลย ไปลูก เดินทางกลับบ้าน เดินทางปลอดภัย วุ้ย น้ำรางดี นมสีแดงจึ่งขึ่ง พี่น้องครับ พี่น้องที่มองหาสายหูพ่ออยู่ตัวหนึ่ง ตัวเดียวบ่ แม่ลูก มันแม่ลูกกันบ่ แม่ ดึงออกมาดีๆ เบิ่ง สิเบิ่งให้เขามาถามหาสายหูอยู่ ลูกผู้เนาะ เอา ได้อยู่ครับพี่น้อง ผู้ใดมองหาลูกผู้เด้อ ที่นครสวรรค์เนี่ย บอกว่าเอาหาลูกผู้ในสายหูเด้อ ตัวนี้บราซิล สูง แม่นี่สูงเมตร 50 บวกๆ ลูกเมตร 20 ปลายๆ เชื่องเข้าไปอยู่ บราซิลครับผม แต่ว่าแม่นี่หูยาวกว่าลูกเด้อ มาเลาะเล่นซื่อๆ เขาก็ลงมา คุณพ่อเฮาที่ทีมงานทางบ้านคำพุ้นล่ะพี่น้องครับ มื้อนั้นผมไปหาไอ้ตัว รองนายกตัว อ๋อ ตาเปียกตาแฉะอยู่ บ่ทันโผล่มาจาก มึงมาจากเสาต่ำ โอ้ กูมาหามึงเนี่ย หางัว อยากได้งัวไปขายนะ ท่านวิชาญ ศรีเสียนน่ะ หมู่กัน เบอร์เท่าไหร่ จังได๋ 3023 เท่าไหร่ 23 ทั้งแม่ลูกบ่ บ่ ตัวเดียว แต่แม่มัน แม่มัน 23,000 ลูกมันเท่าไหร่ ลูกมัน 16,000 16,000 เนาะ 23,000 กับ 16,000 เด้อพี่น้อง เอาเบิ่งเอากัน แม่เราจะขาดน้ำเลี้ยงหน่อยนึงครับผม แต่ว่าสูงอีหลี สูงส่ำที่ผมแจ้งไปเมื่อกี้แหละครับ โอเค โอเค โอเคอยู่ เบิ่งลูกดีๆ ก่อนนะ เบิ่งได้ งาม งามอยู่ งามอยู่ สายหู ผู้ใดมองหาอยู่ครับผม โทรมาต่อกันเอา ผมบ่ทันได้ไปไสพี่น้อง ยังอยู่หัวสนามอยู่ตอนนี้ เดี๋ยวสิไลฟ์สดจากเฟซบุ๊กจักชั่วโมงหนึ่ง แล้วก็ค่อยสิเข้าไปด้านหลังไปเบิ่งราคางัวเนื้อให้เด้อพี่น้องเด้อ รอมาก่อน ใส่เลขมาพ่อ 0 092 092 414 414 3466 3466 มาจากหวานคำ แม่น อำเภอราศีสไลย จังหวัดศรีสะเกษ ครับผม อ้าว ให้มานพร้อมมื้อนี้ครับ โอ้ มื้อนี้งัวสายหูหลายพี่น้องครับ นี่ก็แม่นเด้อนี่ ก็แม่นนะ แม่นสายหู หมูลูกกระทบตัวนั้น หมูงามมันเลย เอ้า แฟนคลับย่างหางัวงามหน่อยละเว้ย งัวสาวหน่อย ได้ปานใดล่ะ ผู้บ่าว ตัวใด ได้เลยคุณพ่อ เอ้า เจอกันแล้วเว้ย ตอบคำถามไม่ได้ ได้สิขายให้ตัวนี้ เดี๋ยวก็โทรมาถามตัวนี้ เดี๋ยวสิบอกให้ แม่มันหลายปานใด แม่มันหลายปานใด แม่ครับ สาวผู้ตัวนี้เขียวอยู่ เอาตัวนี้แม่สาวบ่ ครับ สาว หลายปานใดตัวนี้ อยากได้หลายปานใด 49 ครับ โอ้ 39 ครับ 39,000 เนาะ แม่สาวบ่ทันได้เขียวเนาะ ครับ บ่ทันได้เขียวครับ เออ สูงเมตร 40 บวกๆ เนาะ ครับผม กำลังมีนมสี นมสีครับ นมสี เครื่องก็ดำ เครื่องดำเนาะ ครับ บ่มีตำหนิเนาะ บ่ครับ เอาพี่น้องครับ โอ้ มื้อนี้งัวหลาย โอ้ย นี่ช้างย่างผ่านจอไปดิ ตัวนี้ โอ้ เครื่องมีปัญหาตัวนี้ 30,000 เท่าไหร่ครับเมื่อกี้ 39 ครับ 39 อยาก 39 39 เครื่องแล้วก็เบิ่งเอา แล้วลูกมันหลายปานใดพ่อ ชุดนี้ล่ะ ชุดนี้ขายปานใด ตัวนี้ 33 ครับ ตัวนั้น 23 33 ครับ กับ 23 33 23 33,000 ลูกบักใดตัวนี้ หัวหลุดๆ นี่ ตัวนี้เขาเจ้าว่าเป็นลูก 31 นะเขาเจ้าว่าดิ KF31 บ่ ตัวนั้นครับ มันเสียงหน่อย ตัวนั้นเสียงมันเสีย เดี๋ยวอย่างแม่เขาจะเอาไหม 33 กับ 23,000 เนาะ เออ มันบ่แน่นอนปานใด ตัวนี้ 23,000 เย็นบ่แน่นอน เออ บ่แน่นอน ตัวนี้ 23,000 สูงเมตร 20 ส่วนเอื้อยเพิ่นนี่สูงเมตร 30 33,000 เออ เอา มักหัวหลุดๆ นี่ แต่ว่า KF31 บ่ เพิ่นว่าเพิ่นก็ซื้อมากัน ใบหลอดบ่มีเด้อตัวนี้ครับ เอาอยู่ เอาอยู่ โอ้ นับเงินกันแล้วเว้ย ซื้อตัวใดนับเงินกันสิ ข้างหลังบ่ คุณน่ะ การซื้อขายนับเงินประมาณเป็นพัน ใส่เลขมาพอ เลขโทรศัพท์เจ้า 083 ครับ 083 369 369 4713 ครับ 4713 พี่น้องมัน 4713 เนาะ ครับ เออ โทรมาเด้อพี่น้องครับ ครับผม เขาเลี้ยงตัวใดกันน่ะ เลี้ยงหลายตัว จัก เลี้ยงตัวใดยังบ่ได้ โอ้ย บ่ทันได้ไปไสเลยพี่น้อง งัวอยู่แต่หม่องเก่าๆ นี่ ไปไสบ่ได้ มันแน่นแฮงมื้อนี้ เออ โอ้ย หลายแฮงมื้อนี้ ใช่ละ เอา เข้าไปเรื่อยๆ สีขาวก็มีไว้บ่ทีนี้ เอา ตัวถือ ตัวผู้ โอ้ ของงามเลยเว้ย ซาโรเล่ไผน้อนี่หือ สีขาวๆ นี่หือ เดี๋ยวๆ ขอทางหน่อยครับ ขอทางหน่อยครับ ขายแล้วบ่พ่อ ขาย หลายปานใดตัวนี้ คู่นี้ คนซื้อ ซื้อแล้วบ่เฮ้ย ขายแล้วครับ เท่าไหร่ละชุดนี้ 15,000 โอ้ แม่ลูก ลูกผู้เด้อ 5,000 เพิ่นว่า เล่ไส เล่ไส เล่ไผ 28,500 แม่ลูกบ่ แม่ แม่ ลูกแม่บ่ แม่นั่นน่ะ ว่าลูกแม่คัก สองหมื่นเท่าไหร่ก็ 8,500 28,500 เด้อ แม่ลูก ลูกแม่ แม่สูงเมตร 40 บวกๆ ลูกก็เป็นตัวแม่ ลูกเมตร 20 บวก ขาดทุน มาแล้วขาดก็ตายด้วย เอาตัวหนึ่งมาไทย นี่น้อยหลายปานใด น้อยเขารอใครแล้วนี่ โอ้โห เล่นี่ 20,000 เท่าไหร่ก็ 28,500 ตัวนี้แหละ 30,000 ห้อง 30,000 ดอก สาวไม่สาวบ่ 30,000 เมียสาว 30,000 เพิ่นว่า โอ้ น้ำลังเราเนาะ ลูกบักใดเนาะ เคียบบ่ บ่จักลูกเนาะ บ่จักลูกเด้อตัวนี้ครับ สูงเมตร 40 เอ้ย เมตร 40 ได้บ่ บ่ถึงเนาะ 30 ปลายๆ เนาะ เออ 30 ปลายๆ ใส่เลขมาเดี๋ยว 083 083 288 288 3807 3807 เออ เอาพี่น้องเด้อ ทางโพธิ์ศรีสุวรรณเฮานี่ บ่ได้ไปไสเลยมื้อนี้ อยู่แถวๆ นี้แหละมื้อนี้ ปึ๊บปั๊บ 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 เอาพี่น้อง ย่างเข้ามากลางสนามแล้วบัดทีนี้ครับผม ส่วนมากงัว เอามีหมดควายวะเฮ้ย ไผนอกควายของไผนอกเพิ่น เดี๋ยวเบิ่งควายก่อนเนาะ ได้ไปไหน ควายนี่ไหม ห้อง 20,000 บ่ 21,000 บ่ 42 42 21,000 ตัวแม่เด้อพี่น้องเด้อ ทีมงานเมื่อกี้เบอร์เดียวกันโทรมา เป็นมานำกัน ฮะ เถิกบ่ โอ้ย เปลี่ยนเด้อพี่น้องเด้อ 20,000 ควายเถิกเด้อพี่น้อง มันก็นึกว่าควายแม่ เบอร์เมื่อกี้เจ้าเดียวกันกับเมื่อกี้ครับ โทรมาโลด เบอร์เมื่อกี้ 21,000 ควายผู้ ควายผู้ ควายผู้เราสิได้ขายได้ มันมีสองตัว หมดสนามมีสองตัว สูงเมตร 30 บวกๆ สองตัวเลย มา มันก็บ่น้อยแล้ว มันสิขึ้น เอากล้องบ่ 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 เขาเห็นบ่ ผู้สาวเห็นบ่ เขาว่า ย่านผู้สาวเห็นบ่ ผู้ซื้อเขาบ่ได้ โอ้โห หายไปไหนเว้ยนั่น ตัวแม่น่ะ 16,500 สาวน้อยเนาะ 16,500 เอามาตัวเดียวบ่ ตัวเดียวครับ เออ สูง แม่ลูกก็มีบ่ ตัวนี้ 16,500 เบิ่งนำกัน 16,500 พี่น้องครับ เพราะเอาอยู่พี่น้องมันสูงบ่เนาะ ได้จักหน่อย ได้จักเดือนละงัวตัวนี้ 10 เดือนเนาะ ลูกบักใดเนาะนี่ เทพแล้วเนาะ ลูกในบ้านเอามาเนาะ ส่วนมากบ่ฮู้ 16,000 เนาะ หม่องขายเท่าใด เอา 6,000 นี่แหละ ต่อกัน ต่อกันเอาเนาะ จ่อๆ กันนี่แหละ ใส่แม่ลูกอยู่ไส นี่ครับแม่ลูก ลูกผู้บ่ แม่น เท่าใดแม่ลูก ลูกผู้ 24,500 24,500 แม่ไทยเนาะ แม่นครับผม แม่ไทยลูกนี่ เอ๊ะ มันมั่งสิ มันลักเซิงมันในคอก มัน โต ผมโตดีเด้นี่เนาะ เกี่ยงเก่าดีเนาะ เท่าใดก็ 20,000 4,500 24,500 ครับ ต่อได้อีก โอ้ ซื้อไปแล้วไปล้างต้มเลยพี่น้องเนาะ เกือกขี้ต้มเนี่ย แม่น ล้างออกเป็นตัวใหม่ ตัวใหม่เลยนะ สีสันดี ตัวนี้ 16,000 เนาะ ครับผม 16,000 อ้าว ใส่เลขมา ใส่เลขมา ครับ 097 097 951 951 0699 0699 ครับผม เอาโทรมา มาพี่น้อง ตัวนี้งามอยู่วะเนาะ เกี่ยงเก่าดีไหม ถือแดดแห้งแต่แดงไหม ตัวไหนพ่อพันธุ์มันของใครนะ ขายได้ไหมนะ งามอยู่เนาะ เดี๋ยวพ่อพันธุ์เด้อ อนาคตเด้อพี่น้อง ของไผล่ะพ่อนี่ ของไผพ่อพันธุ์นี่ครับนี่ ขายบ่ ขายบ่ ตัวนี้งามวะ ตัวนี้งาม ผู้หญิงมาหน่อยไปซื้อได้บ่ ตัวนี้งามอยู่ ผมถามหาเจ้าของบ่อยู่เด้อ เจ้าของบ่อยู่ ผมก็ได้ยึดเลี้ยงอยู่นี่ ว่าไผเนี่ย ว่าไผก็ถามนี่ 24,000 บ่ โอ้ พอเอาอยู่เด้อ มันงามอยู่เด้อพี่น้อง 24,000 พ่อพันธุ์ได้เนาะ พ่อพันธุ์ได้เนาะ สูงเมตร 30 เกือบ 40 พี่น้อง ลูกเบอร์ใดพ่อ โคมโตในบ้าน ใบหลอดบ่มี อายุจักเดือนจักปีละ ปีหน่อยๆ เด้อ เบิ่งเด้อ เวลาเบิ่งพ่อพันธุ์ เบิ่งหางมันก่อนอันดับแรก แล้วก็เบิ่งหางมัน แล้วก็เบิ่งกกดาก กกก้นมัน แล้วก็เบิ่งหนอกมัน เอาหนอกมันล้มบ่ ถ้าหนอกล้มก็คือ เวลามันทับเนี่ย ลูกมันจะออกมาตามพ่อ แดงได้อยู่พี่น้องอยู่ 20,000 เท่าไหร่พ่อ 24,000 หม่องขายเท่าไหร่ ลดเอาเนาะ เอาเลขโทรศัพท์มา บ่มีครับ บ่มีโทรศัพท์บ่ บ้านใด อุทุมพร บ้านใด โนนหานหก บ้านโนนหานหก พ่อหยัง ชื่อแอด พ่อแอดเนาะ พ่อไทยเนาะ หนอกมันบ่ล้มนะ ได้อยู่เด้ตัวนี้ มันแดง ถือว่าแดงอยู่ ไข่ดำปะ เออ โอเค ไข่ดำอยู่ แดดฮ้อน คนก็สิอ้วนอัวเด้อเพิ่น โอ้ พ่อตัว พ่อพันธุ์นี่เว้ยตัวนี้ พ่อพันธุ์เด้อตัวนี้ พ่อพันธุ์ตัวไหนนอน ได้ไปไหนล่ะพ่อ พี่ เท่าใด ห้องไว้เท่าใด 25,000 บ่ แม่สาวบ่ แม่สาว 25,000 เด้อพี่น้อง สูงเมตร 30 ปลายๆ เนาะ ได้ 25,000 ได้ลูกยัง โอ้ย แม่สาวเนาะ สาวครับ ขึ้นละมั้งนี่หือ ใกล้ที่ ครับ เอาผสมเลยครับ หัวใหญ่ตัวหนึ่งผู้ใดวะเนี่ย ยังอยากบ่จัก มันขายอะไรไปนะหัว เอาใส่เลขมา เอาตัวนี้ ตัวนี้ 065 065 720 720 4779 4779 ครับ งัวอายุประมาณปีกว่าเนาะ ครับผม ใหญ่ๆ สูงๆ ยาวๆ ครับพี่น้อง ครับ พ่อพันธุ์ตัวหนึ่งผู้ใดเนาะ พ่อพันธุ์ ครับ นี่ๆ สองตัวนี่ ใส่ใส่ใส่ ตัวละ 22,500 ตัวใด ตัวใด แม่สาว 22,500 บ่ ครับ ครับ กับตัวใด นี่ตัวนี้ ตัวนี้ อายุเราจักขวบจักปีละ อายุปีเศษ ๆ อายุปีเศษๆ อายุปีเศษๆ ได้งัวแล้วบ่อ้าย ย่างหาบ่ นี่ครับ อันนี้ ของอ้ายเนาะ โอ้ โอ้ ปีเศษๆ เด้อ สาวน้อย ๆ งาม มีตัวนี้ ตัวนี้แฮงแดงแฮงตัวนี้ครับ หัวหลุนพ่อ เนาะ เอาแล้ว หัวหลุนเฮ็ดเขา เขานี่คือธรรมชาติเนาะ เขาเนาะ ครับ เขาธรรมชาติ ปะ คืออยู่ตัวนี้ 20,000 เท่าไหร่ก็ สองตัว 22,500 เออ แล้วต้นนี้จูงไว้ยังนั่น เออ ตัวผู้ ตัวผู้ครับ เท่าไหร่ล่ะตัวผู้ เอา 15,000 ครับ 15,000 ตัวผู้ 15,000 เนาะ ผู้ 15,000 เด้อ เอาเลขใส่มา เลขใส่มาที่นี่ 065 065 47 47 939 44 06 เครื่องในครับ 065 47 47 939 44 939 44 ครับ เอาพี่น้องมักชอบเข้ามา เครื่องในของดูทั้งทีมงานเจ๊แต๋วนี่แหละ หัวตัวนี้หลายปานใดนี่ อยากหูตัวใหญ่นี่ เขาขายหลายปานใด พ่อพันธุ์เด้อตัวนี้เด้อพี่น้อง โอ้ เป็นอย่างเลย หาได้ผู้เฒ่า หาได้ เอามาขู่เรื่องตัวแม่สาว คืออยู่ครับ ไปเลยพี่น้องครับ น้ำถาม โทรน้ำถามเป็น 12 สาย ผมยังไม่ได้ตอบคอมเมนต์ทางเฟซบุ๊กเด้อพี่น้องเด้อ เพราะว่า เอ้า เตะเฮาเว้ย สุยสุย โอ้ย หมอดีๆ นะ ย่างหลังงัวเนี่ย อันตรายพี่น้อง ดีดปุ๊บเลย 36 ตัวใด 36 ห้วย ลูกผู้เด้อ เออ ตัวนี้เขาท่าอยู่เนาะ อนาคตพ่อพันธุ์เนาะ ลูก 36 แม่เล่บ่ แม่เล่ แม่เล่บ่ ผู้ใดมองหาแม่เล่เด้อพี่น้องเด้อ ลูกนี่เป็นเล่มันนี่เนาะ ลูก ติดมัน ลูกติดมัน เล่มัน เอิ้นเล่มัน เล่มัน แม่นี่ 24 แม่นั่นก็ 25 แม่นี่ 24 เนาะ ครับ แม่นั่น 25 น่ะ แม่นั่น 25 แม่แยกลูกแม่นั่น แม่นี่แม่สาว ตัวใดแม่สาวพ่อ ตัวนี้แม่สาวเนาะ แม่นี่ 26 ครับ ตัวนี้ 26 บ่ ครับ 26 มานำกันเนาะพ่อเนาะ ครับ ครับ เอา โอ้ แต่ว่าเขาเพิ่นได้หลายเติบเลยเนาะ ลูกเดียวเนาะ เขาหลายอยู่เด้อพี่น้อง เขาหลายแกงของมาก เขาหลายครับผมพี่น้อง มักแม่สาวตัวนี้แล้วมันงามอยู่เนาะ ลูกเล่ ทวนลูกเล่ไหม ราคาเท่าไหร่ 36 36 เนาะ เป็นเล่ เป็นลูกมัน ตัวผู้ และแม่แยกลูกตัวใดตัวนี้ แม่นี่ลูกตัวที่สอง สอง ครับ ลูกสองตัวแล้ว ลูกสองตัวราคา ราคา 24 เนาะ เอา ทวน และแม่เนี่ย แม่เขานี่ล่ะ ลูกตัวหนึ่งบ่ ลูกตัวหนึ่งเนาะ สูงเมตร 40 เกือบ 50 พี่น้องครับ อ่ะ ปัจจุบันนี้ใส่เลขมาพอ โทรศัพท์เจ้า โทรศัพท์ 098 098 620 620 4055 4055 เอา มักชอบโทรมาพี่น้องเด้อ โทรตามพี่น้อง ถ้าเกิดว่าเพิ่นยังบ่ทันปล่อยในตลาดนี่ก็โทรนำเฮาฮอดบ้าน บ้านได้แล้วพอ เสียเสียเนาะ เสียเสีย กันทรารมย์ โอ้ หลายมื้อนี้พอมื้อนี้ ก็สิไปทางไหนเนี่ย ผมไลฟ์สดทั้งช่องเฟซบุ๊ก ยูทูบไปทีนี้มันแนมหาบ่พอเลยว่ามันหลายแฮง ไอ้ตาแฮงมื้อนี้ เอาโน่ จักหน่อยแดดสิออก มาทีนี้สิฮ้อนแน่มาทีนี้ เออ ต้องเฝ้าก่อน คันฮ้อน คันฮ้อนแน่ก็ไล่งัวขึ้นรถกับเมือถอนได้บัดนี้ โอ้ย คันฮ้อนขึ้นมานี่ราคางัวขึ้นได๋นะพ่อเนาะ แม่น ขึ้นอีหลีนะ ขึ้นรถกลับบ้านหมดเลย ขึ้นรถกลับบ้านแล้วราคางัว ขึ้นรถกลับบ้านเลย มีงัว 8-9,000 หมื่นนี่บ่ ซิ่งหมอไฟ ซิ่งหมอไฟ บ่เอาดอกหำใหญ่ อีหยัง มาซื้อตัวนี้นี่ จักบาทจ้ะ ตัวนี้เด้อ อาจารย์ระวัง เท่าไหร่ โอ้ ตัวนี้งามเด้อพี่น้อง งัวแฝดบ่นี่ ของไผมันนี่ แต่ว่าเขายาวเนาะ มีที่อีซูซูเว้ย รถตัวพี่ มีที่อีซูซู คือตัวนี้คืออยู่ บ้าบ่ โอ้ นั่นรุ่นตัวใดเนาะนี่ สวัสดีครับอาจารย์ครับผม สวัสดีครับ สวัสดีครับ เท่าไหร่มันขายเท่าไหร่ มันลูกตัวใดนี่ คู่ ฮะ คู่หนึ่ง 80,000 โอ้ คู่นี่ 80,000 เนาะ 80,000 กว่า สูงเมตรเกือบ 50 ปลายๆ เนาะ ถึงบ่ 150 150 ถึง ได้อยู่เนาะ แม่สาวบ่นี่คือมีลูก เลี้ยงลูกติ บู้ พี่น้องเบิ่งกันเด้อพี่น้องเด้อตัวนี้ คักเนาะ ซื้อไปเบิ่ง เดี๋ยวผมยังเบิ่งรายละเอียดก่อนเด้อ ครับผม รายละเอียดก่อนเด้อ พี่น้องเด้อ งัวงาม งัวงาม งัวเลี้ยงเด้อพี่นี่ สูงได้อยู่ ได้อยู่ โอ้ รุ่นนี้มึงดูมือใดตัวนี้ ฮะ ดูมือใดตัวนี้ เอสเค บ่ฮู้ว่าตัวใด ไล่หลอดบ่มีเนาะ แต่ตัวนี้คือ KF31 เลยบ่ ลูกซีวาย ซีวายเท่าไหร่ ซีวาย 96 เนาะ 096 โอ้ย พี่น้องงามแฮง แม่สาวบ่หรือมีลูก แม่ลูกทั้งคู่ แม่ลูกทั้งคู่แยกไปเรียบร้อยแล้ว แม่น อยากได้ราคาเท่าไหร่ คู่นี้เอา 90,000 90,000 บ่ เปิดไป 90,000 เนาะ บ่แสนเนาะ ตกตัวละ 40,000 40,000 45,000 45,000 45,000 โค้งมันใหญ่ดีพี่น้องเด้อ โอ้ย เดี๋ยวเบิ่งถ่ายให้เบิ่งก่อน ถ่ายก็ได้เนาะอาจารย์เนาะ ได้อยู่เด้เนาะ ผมว่าเนาะ ผ่านอยู่ งัวโค้งใหญ่เนาะ เขมิ้นมันซื้อว่าจังซี่ บ่เอาเนาะ มันเป็นงัวกระเทิน จักสิตีเป็นงัวเลี้ยงหรือตีเป็นงัวเนื้อ งัวเลี้ยงแล้ว เลี้ยงมันเพื่อได้ลูก เพื่อมันได้ลูก ยาก ยากบ่ ไปเสี่ยง คือเขาก็เฮ็ดจนอิดแล้วล่ะ แม่นบ่ล่ะ กว่าจะออกมานี่ กลัวว่ามันงาม เออ เอาไปยัง เดี๋ยว โอ้ มันถึงเสียงอยู่ บ่ นี่คุกกันนี่เนี่ย ไว้ยังบ่ได้ยินดอก เอาลบออก เท่าใด เก้า 45 ตัวละ 45,000 สี่เลข สี่เลข สี่เลขมา เลขโทรศัพท์มา เพิ่นจังได๋กัน 062 062 304 304 2046 2046 อ้า ผู้ใดมองหาโครงใหญ่ๆ เด้อพี่น้องเด้อ เอาไปผสมมันเนาะ ใส่ลูก เออ เอาพี่น้อง เริ่มแดดเริ่มออก เริ่มนี่ ฮ่มไม้ก็มีน้องไปน้อง เอา งัวอยู่ทางด้านเจนุชไปที่นี่